హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు భద్రాటెక్ యూట్యూబ్ ఛానల్. నేను మీ గ్రామ వాలంటీర్ భద్రాని. మనం వాలంటీర్స్ అందరికీ అయితే ఒక గొప్ప గుడ్ న్యూస్ అయితే చెప్పుకోవచ్చు. ఏంటంటే గత కొంతకాలంగా చాలామంది వాలంటీర్స్ మొబైల్ అయితే పనిచేయట్లేదు అని అంటున్నారు. సో ముఖ్యంగా కొంతమందికి ఏదైనా ఒక యాప్ అనేది ఓపెన్ చేస్తే స్లోగా వర్క్ అవ్వడం, అంటే సాఫ్ట్వేర్ ఇష్యూస్ వల్ల కానీ, ఏదైనా ఒక యాప్ మనం ప్రెస్గా డౌన్లోడ్ చేస్తే యాప్ అనేది ఓపెన్ కాకుండా పోవడం కానీ, స్టోరేజ్ ప్రాబ్లం వల్ల కానీ, సో ఇలా చాలామంది వాలంటీర్స్కి అయితే మొబైల్స్ కొన్ని అయితే డెడ్ అయితే అయిపోవడం జరిగింది. ఇలా డెడ్ అయిన ప్రతి ఒక్క వాలంటీర్స్కి మనకి ఈరోజు రేపు స్పెషల్ డ్రైవ్ అనేది అయితే నిర్వహించడం అయితే జరుగుతుంది. సో ఈ స్పెషల్ డ్రైవ్లో ప్రతి ఒక్క వాలంటీర్ మొబైల్కి సంబంధించి మనకి రిపేర్ అయితే చేసి ఇవ్వడం అయితే జరుగుతుంది. ఈ ఇన్ఫర్మేషన్ ప్రతి ఒక్కరికి తెలియాలనే ఉద్దేశంతో నేను ఈ వీడియో అయితే చేస్తున్నాను. సో మన వాలంటీర్స్కి సంబంధించి ఏ ఒక్క లేటెస్ట్ అప్డేట్ వచ్చినా అందరికంటే ముందుగా అయితే మన ఛానల్లోనే రావడం జరుగుతుంది. సో ఇకపోతే మీకేమైనా డౌట్స్ ఉన్నా కామెంట్స్ కానీ ఈ రూపంలో నాకు తెలియజేస్తే నేను మీకు ప్రతి ఒక్క కామెంట్కి రిప్లై అయితే ఇస్తాను. ఇకపోతే ఖచ్చితంగా ప్రతి ఒక్క వాలంటీర్ ఈ అవకాశాన్ని అయితే సద్వినియోగం అయితే చేసుకోవాలి. ప్రతి జిల్లాకు ఒక సర్వీస్ సెంటర్ అయితే మనం నిర్వహించడం అయితే జరుగుతుంది ఈరోజు రేపు. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.